వినవు నీకు నీకు నిజంగానే మంచి ఫ్యూచర్ ఉందమ్మా. నిజంగానా? ఒరే నువ్వు ఎప్పుడు ఇలా హ్యాపీగా నవ్వుతుంటే ఎంత బాగుంటుందిరా. నాకేదైనా ప్రాబ్లం వస్తే నువ్వు ఉన్నావు కదా. ప్రాబ్లం ఏంట్రా? ఆ, అదే నన్ను హ్యాపీగా ఉంచడానికి నువ్వు ఉన్నావు కదా అని. సరే నాకు ఇంపార్టెంట్ మీటింగ్ ఉంది, తర్వాత వస్తా. ఒరే టిఫిన్ చేసి వెళ్ళరా. నాకొద్దమ్మా. రే సిద్ధు, నాకు తలనొప్పిగా ఉంది, నువ్వు ఆఫీస్కి వెళ్ళు. మా అందరికి ఎంత కంగారుగా ఉందో అమ్మా ఏం లేదమ్మా. ఏమీ లేదు కనిపిస్తోంది. నువ్వు పడుకో, వన్ డ్రెస్ తీసుకొని రండి. వాడి పైకొద్దు కారుకుందామని ఎవరు వినలేదు. ఇప్పుడు చూడేమైందో. వెళ్ళరా వెళ్ళు. మార్కెట్లో ఏ కార్ బెస్ట్ కనుక్కో, ఇవాళ కొనేద్దాం. బైక్ స్లోగా డ్రైవ్ చేయరా? ఎంత చెప్పినా వాడిదే. ఏమో మీరే టైంలో వెళ్ళొద్దని చెప్తున్నాను కదా, విను. అయితే నువ్వు రావా? నేను వెళ్తున్నాను, బాయ్. హే ఓ